하고 대기봐. 이런 거 같은 거. 근데 뭐 먹을 거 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 Một chân thời đấy. Hai là cơm này nhưng mà nó cũng thấy là bà bên cạnh chúng ta có cơm đi cùng mà. Bà bên này có cơm mà không? Bà bên cái này này. Ăn hết chảy không cho hết, tan hết cơm, cho chảy thì cho nhanh. Hàn Tân ý. Ôi, tôi đâu. Mình đi gần vào đây đi nhỉ, mình chụp. Thật ra là khúc khúc của nó thật. Tôi đang ăn nhau. Mình công viên. Yeah, let's go. Mình sẽ đi lấy đồ, mình pick up tại hiện trường nha. Kia còn ngón tay cái à. Đây đây là Minh Hạo với What the hell? Anh vừa được cái tao. Trang trọng hả? Oh my god. Thousand years later. Mẹ ơi, mình vừa xếp hàng để lấy pick up ở Weverse Shop về rồi đây. Mình xếp hàng một tiếng mọi người ạ. Mình nhìn cái sang the của mình bây giờ mọi người cũng biết là chắc kìa. Chưa bao giờ trong đời mình đứng một cái hàng dài như thế cả. Mà còn dưới trời hôm nay rất là nóng nữa. Bây giờ hôm qua thì lạnh. Tại vì kiểu mình kiểu sợ lạnh ấy, thế nên là vẫn phải mang áo dài đi. Với cả không nghĩ là nó đông như thế này, nếu mà đông như này nó mua nhiều hơn rồi. Đông như này đông như thế nào? Nhìn như thế này không biết là đông như thế nào đâu ý. Tại vì cái hàng nó giống như là kiểu cái trò con run của Nokia ấy. Cứ nối này. Chúng mình sẽ ra Yes. Tôi này uống cà phê. Tại sao cái này có 2.600 mà cái này được 2.000? Tại vì nó skinny không phải. Nhưng mà đây là Starbucks Barista Ru. Đây là luật của Barista, đây phải 2.700. Cậu uống thử cái nước bưởi cho. Tại vì cái nước xoài khá là ngon đấy. Hay là mình uống cái đen mắt tách đi. À, lên bưởi dư. Cái rưỡi, cái nước chanh. Bổ sung được ạ. Và chị. Có mấy hai, một cái, hai cái. Nên mua này không mọi người? Còn cinnamon roll này. Mình đứng một tiếng để nhận ba cái này. Đừng đang ăn từ đất. Đây là hình trái tim tự vẽ. Đang ăn.
tự vẽ nhá. Mình khác thì sao không? Ồ, không phải hai mặt. Bọn tư bản vẫn dậy này. Thế con Mai Melody, con xin Monroe kiểu là hai mặt. Có 5.000 âm, 19.000 một mặt. Mọi người tò mò con gậy nhặng là như nào đúng không? màu hồng đây đúng không? Mình sẽ lấy photocard ở đây mọi người ạ. Bây giờ phải đi đổi vé đổi vòng đã. Yeah.
자, 인사드려 보겠습니다. 네, 세븐틴! 세븐틴! 안녕하세요, 세븐틴입니다. 여러분들의 뿌랑둥이! 네, 비타민 승관입니다, 여러분. 아, 비타민! 작년 캐럴랜드 때는 아쉽게 같이 이제 노래를 못했는데 오늘은 할 수 있으니까, 그리고 점프도 할 수 있으니까 제가 이렇게 생각해요. 네. 할 수 있대. 팬미팅이라고 조금 오늘은 뭐 에너지를 비축하거나 뭔가 오늘은 좀 쉬엄쉬엄 가겠다라는 생각을 하고 있다면은 지금 가도 좋진 않아. 네, 아무튼 오늘 재밌게 놀았으면 좋겠습니다. 예쁘. 와, 너 미쳤어, 니네. 안녕하세요. 저는 세븐틴의 피처링 아니고요. 이렇게 여러분들 가까이서 보니까 너무 좋네요, 진짜. 네. 기체조경 기장이 가깝다고 표현할 수 있는 게 참 신기하네요. 그렇죠, 그렇죠. 야, 이제 이걸 진짜 들을 수 있네. 아, 이거 드디어네. 야, 이거를 드디어 하네요. 아, 지금 몇 시? 11시 10분! 지금 몇 시? 11시 10분! 왼쪽, 지금 몇 시? 왼쪽 좋다. 오른쪽 지금 몇 시? 11시 10분! 오른쪽 좋다. 센터 지금 몇 시? 센터 좋다. 우리 뭐라 부르지? 블로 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 지금 몇 시? 좋다. 안녕하세요, 해봤들 정한입니다. 오늘 약간 그냥 캐럴랜드니까 놀러 갔다 와야지라는 이런 가벼운 마음으로 오길 왔는데 되게. 본인 말씀하시는 거예요 지금? 저요, 저요. 놀러 온다는 마음으로 온 거. 마음으로. 무슨 말씀들이랑 오랜만에 캐럴랜드니까 오늘은 즐기고 가야겠다. 놀러 간다는 마음으로 왔습니다 저는. 근데 시작하니까 확실히 좀 이상하죠 올라가네. 아니 저 정한 씨 입에서 나오지 않아야 될 말이 그러니까 나온 느낌. 어떤 거죠? 분명 아까 대기실에서는 와 오늘 진짜 안 틀리고 싶다. 너무 떨려가지고. 할 테니 예. 여러분들도 재밌는 시간 보내셨으면 좋겠습니다. 맞습니다. 감사합니다. 예. 잘 놀아가세요. 아니 우리 음원이 너무 좋던데? 아니 트리플 크라운 싫어요. 헐 헐. 음원 성적이 너무 좋아서 곧 컴백 할 수 있대요. 깊이 있게 토론을 해보는 프로그램입니다. 역시 간만이죠? 아 제가 물을 마시죠. 아 승관 씨 아이스 아메리카노 그렇게 좋아하잖아요. 그렇게 좋아하잖아요, 승관 씨 아이스 아메리카노 정말 그렇게 좋아하지 않습니까? 아이스 아메리카노. 따뜻한 사랑을 뜨거운 사랑을 좋아합니다. MC님 지금 건호 씨 네. 다른 활약을 펼치지 못하여 계속 했던 거 우려먹고 있습니다. 자 그러면은 그러면은 우리 정한 씨가 한번 네. 구 시원하게 시원하게 세븐틴 뭐에 뭐지 뭐지 야야 오랜만에 해서 아직 헤어나오지 못한 거예요. 아 맞아요. 네, 조미나이스에서 다시 가겠습니다. 네. 세븐틴의 짜자게 Let's go.
쉽게 자는 거죠? 뭐, 어, 왜 화가 났어요? 아, 없으면 없다. 아니요, 없습니다. 이게 없어요. 벌칙은 패러디한테 선물이니까. 알겠습니다. 아, 그쵸, 그쵸. 팀 구호. 누구야? 주짓수한테, 주짓수한테. 주짓수 아까 한번 주짓수 안 돼. 주짓수 한다는 뭐야? 아까 저거. 야, 이거. 예? 어, 어, 뭐야? 아, 이거 귀여워. 그래도 보여드릴 맞아요. 수 있는 한에서 최대한 보여드렸습니다. 그래도 예. 우리 샘팀 무대보다 더 열심히 준비한 우리 멤버들 고생 많았습니다. 아, 너무 떨렸어요.
박사님 실험은 성공으로 끝난 것 같습니다. 축하드립니다. 고생했어요. 고생했다. 풍선인가 프로젝트 성공! 성공! 박사님! 박사님! 저희는요! 박사님 쓰리잡이에요! 너희 왜 불래? 외로운 바람이 부는가 봐 코끝이 차여른 날에도 1년 지나가는 계절은 아무것도 아니란 뜻을 들어서 가장 뭔가 그 엔돌핀이 솟았던 하루였던 것 같습니다. 이렇게 시간 보내주셔서 감사하고요. 오늘 너무나도 값지고 즐거운 시간이 된 것 같습니다. 감사합니다. 시간은 오후 1시간 30분 전. 속으로 쏟아져 내게 믿어 날 너
논리가 있어도 있는 게 아니라 논리가 없어도 있는 게 아니라 고품격 무논리 토론쇼 SBT 논리 나 아! 논리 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 예 택배가 3배입니다 저 그 팀으로 가겠습니다 빨리 오세요 정말 미치도록 출리네요 당신 언제 치우실 거예요? 아 그리고 많이 쳤잖아 아, 예, 권 씨가 이미 3배 인생을 살고 있네요 이미 살아본 사람으로서 미니멀리즘 조금씩 아니에요 택배는 그대로인데 집이 3분의 1로 줄어든다 생각해보세요 집이 3배면 더 작은 거야 지금 택배 3만짜리인데 없어요 부르고 어제도 부르고 생각보다
캐럿들의 노래가 듣고 싶네요. 다 같이 불러주실 거죠? 네! 5, 6, 7, 8. 어쩌면 아직 완벽하지 않은 사람인지도 모르지만 오래된 산처럼 숨어있는 끝없는 이야기를 만들고 봐. 아, 제가
파이팅이 부족한데요? 자, 정원 씨 혼자서 빠른 핸드레 리스코! 못해서 너무 죄송한데 그래도 가야겠지. 기가 죽고 내가 메이저 예능에서 살아남은 요즘에 또 복세판살이라는 말도 있잖아요. 네, 복잡한 세상 편하게 살자. 네, 참새는 계속 경계하다가 너무 스트레스를 받아서 빨리 죽어요. 아, 빨리 죽어요. 그래서 캐럿들한테 애교를 부릴 새도 없이 죽어버리는 거야. 근데 독수리는 아, 막 이제 복잡한 세상 편하게 살면서 우산도 대어주고 큰 날개로 안아도 주고 이것저것 많이 할 수 있는 거죠. 대신에 만약에 네. 참새가